구독자 여러분들 안녕하십니까? 최프로입니다. 시바이누가 저점을 찍고 반등을 하긴 했지만 연일 상승분을 반납하고 있는 지금 오늘은 시바이누 말고 다른 밈코인을 다뤄볼까 합니다. 밈코인의 조상격인 도지코인, 그 다음 2세대격인 시바이누, 과연 3세대 밈코인의 대표 주자는 어느 코인이 될까요? 혹시 도그위엣이라고 들어보셨나요? 제 생각엔 이 도그위엣이 도지와 시바이누의 계보를 잇는 우리에게 졸업과 초대박을 안겨줄 유일한 코인이라고 생각이 드는데요. 제가 이렇게까지 극찬했던 코인이 없었기에 혹시나 해서 말씀드리지만 도그위엣 홍보하는 게 아닙니다. 저번 영상에서도 제가 언급을 했었는데 오늘은 바로 이 도그위엣 코인에 대해서 말씀드릴게요. 먼저 이 도그위엣, 현재는 아직 국내 원화 거래소에 상장되어 있지 않고 바이비트, 바이낸스 같은 해외 거래소에만 상장이 되어 있는데 지금 이 도그위엣 수많은 신생 밈코인 중에서 굉장한 상승을 보여주고 있습니다. 어제 약 41%의 상승률을 기록했고 어제 기준으로 개당 약 2.3달러에 거래되고 있는데 이 도그위엣은 밈코인들 가운데서도 특출난 성과를 보여주고 있으며 최근 몇 주간 지속적으로 상승세를 기록하며 고래들에게 주목을 받고 있죠. 특히 7월 동안 다른 밈코인들은 평균 약 5%의 하락률을 기록했던 가운데 도그위엣은 홀로 상승세를 지속하며 페페코인을 제친 뒤 도지 시바이누의 밈코인 시가총액 3위, 전체 코인 시가총액 30위로 우뚝 올라섰습니다. 이 도그위엣은 사용자들 사이에서도 긍정적인 평가를 받고 있으며 고래들의 관심도 높아지고 있습니다. 이 도그위엣의 향후 전망에 대해서는 긍정적인 전망이 지배적인데 특히 이 디지털 자산 시대의 변동성을 감안할 때 이 코인은 기술적인 발전과 시장 내 위치 강화를 통해 더욱 성장할 수 있는 잠재력을 가지고 있다는 겁니다. 또한 전 세계적으로 디지털 자산에 대한 관심이 높아지고 있는데 이 도그위엣은 새로운 투자자들을 유치하는 데도 성공할 수 있을 것이라고 생각합니다. 다음으로 차트를 한번 분석해 볼 건데요. 아직 상장한 지 얼마 되지 않아서 표본이 부족해서 정확한 차트 분석은 살짝 어렵지만 살펴보자면 여기 1차 지지라인의 지지를 받으면서 해당 저항을 뚫으려고 계속 시도하다가 결국엔 돌파를 성공한 모양새인데 힘있게 밀고 나가지 못하고 여기 이 2차 저항선에서 힘이 빠진 모습입니다. 하지만 여기 보시면 피레침으로 살짝 돌파는 했죠. 이는 해당 구간 매물대가 어느 정도 해소됐다는 시그널이므로 다음번 숨 고르기 후 다시 돌파 시도를 할 때 아주 강한 힘으로 장대 양봉이 만들어질 것이라고 저는 생각하고 있습니다. 그리고 이 시바이누 차트와 비교해보면 시바이누 상승분을 그대로 따라가고 있다고 보는데 이를 통해 분명하게 알 수 있는 건 이 도그위엣은 아직 최고점이 오지 않았다는 거고 시바이누 차트에 대입해 봤을 때 이 도지 위엣은 아직 4배 정도까지 상방이 열려 있다고 보여집니다. 그러나 이 모든 것은 어느 정도 시장이 안정화되고 하락장이 아닌 횡보나 상승장일 때 통하는 분석입니다. 지금같이 안 좋은 장에서는 다소 차트가 만들어지는 게 느리거나 예상과는 정반대로 갈 수 있습니다. 독학이나 교육으로 차트 읽는 법을 공부하셔서 막 돈을 벌다가도 이런 장만 오면 손실을 보시는 분들이 바로 이 시장 상황에 대한 대응은 배우지 못하였기에 단순히 차트만 보고 끙끙거리다 손실을 보게 되는 것인데요. 하락장이라고 모두가 손실 보는 것은 아니지만 대부분의 사람들은 손실을 보기 때문에 이럴 땐 차라리 다른 쪽으로 눈을 돌려보시는 걸 추천드립니다. 이런 장에서도 어마어마한 수익을 내는 사람들이 있습니다. 물론 저를 포함해서 말이죠. 대표적인 밈코인이죠. 시바이누, 봉크, 플로키, 페페 등 국내 거래소에 상장되어 있는 이 밈코인들, 지금은 여타 다른 코인들과 같은 하락세이지만 작년 밈코인의 대표 주자였던 봉크코인의 상승률을 보시면요, 무려 7,908%가 상승하는 모습을 보여줬습니다. 이는 만원 투자 시 79만원, 150만원 투자 시 1억 2천만원이라는 어마어마한 수익률을 보여줬는데요. 만약 이런 밈코인들을 국내 거래소에서 상장되기 전, 아니 아예 이 세상에 생기자마자 찾은 뒤 선점해두면 과연 어떻게 될까요? 코인 시장의 상황이 어떻게 되든 100만원, 1000만원으로 억만장자가 되는 게 이제 남일이 아닌 바로 내 옆에 누군가가 될 수 있고 그 주인공이 타인이 아니라 바로 내 자신이 될 수 있다는 점입니다. 솔직하게 말씀드리면요, 지금 이 디지털 시대는 노력을 조금만 한다면 충분히 신문 상승의 기회를 얻게 되는 좋은 시대입니다. 노력도 참 단순합니다. 그저 방금 말씀드렸듯 밈코인 하나 잘 고르시고 잘 찾는 정도의 노력만 하시면 된다는 거예요. 뭐 이게 단순하긴 하지만 실제로는 은근히 어렵습니다. 왜냐하면 하루에도 몇십 개씩 새로 나오는 밈코인 중에서 옥석을 가리기란 정말 어렵기 때문이죠. 하지만 좋은 밈코인을 제대로 선점하게 된다면 만원으로 100만원 만들기, 100만원으로 1억원 만들기 정도야 정말 아무것도 아니게 되는 셈이죠. 그렇다면 어떻게 옥석을 가려내느냐? 첫 번째는 새로 나온 밈코인들을 상시 모니터링 해주고, 두 번째로 밈코인의 커뮤니티 규모를 체크해야 합니다.
커뮤니티의 규모가 크면 클수록 상장 가능성이 올라가고 해당 밈코인의 수요가 많기 때문에 가격 상승은 무조건적이다 라고 볼 수 있습니다. 자, 여기에 보시면 이런 식으로 모든 종류의 유망한 밈코인들이 모여 있는데요. 상승률이 참 경이롭죠. 국내 거래소에서 볼 수 없었던 몇천 프로의 상승률부터 최대 5만 프로의 상승률까지 요즘 같은 하락장에서 이 정도 상승률을 보기란 정말 쉽지 않습니다. 하지만 여기서도 주의를 하셔야 하는 게, 자, 여기 거래량, 이 거래량을 보시면 이 도그즈 2만 프로 정도 상승했으나 거래량 2K죠? 2,000달러. 즉 우리 돈 300만원 정도인데, 사실 300만원 거래량이면 실질적으로 매매하기에 너무나도 적은 거래량입니다. 하지만 여기 이 BOB 코인 거래량이 무려 30만 달러죠. 우리 돈으로 4억 원 정도 하는 건데, 아직 글로벌 거래소에 상장도 되지 않은 코인이 4억 원씩이나 거래된다는 건 실질적으로 매매하기에 충분히 괜찮은 거래량입니다. 그래서 저런 밈코인을 아무거나 사도 이렇게 경이로운 수익을 낼 수 있느냐? 절대 아닙니다. 물론 뭐 만원, 2만원으로 없는 돈 치고 여러 개의 코인을 사두고 수익을 내볼 수 있지만, 하루에도 수십 개씩, 한 달이면 몇백 개의 밈코인이 계속해서 쏟아져 나오는데 무한정 밈코인을 사들일 것도 아니고 여기서 어떻게 수익을 낼 수 있겠습니까? 그렇죠? 이게 제 밈코인 지갑 잔고인데, 웬이라는 코인에 3천만 원을 투자하고 대략 40배의 수익을 내서 현재 자산은 91만 불, 우리 돈 12억 원인데요. 도대체 어떻게 이런 코인을 미리 찾아내서 선점했냐? 아무에게나 알려줄 수는 없고, 지금 제가 유튜브를 한 지 얼마 안 돼서 채널 구독자가 많이 없는 관계로 구독자 이벤트를 진행 중인데, 제 채널을 구독해 주신 다음 아래 번호로 구독 완료라고 문자를 보내주시면 해당 코인을 찾는 방법, 또 거래하는 방법, 국내 거래소로 옮기는 방법, 저만의 노하우 등 여러 가지 자료와 함께 제가 발굴해낸 기본 30배 이상 상승이 예상되는 밈코인을 알려드리겠습니다. 꼭 구독 완료라고 문자 보내주시고, 제가 코인 경력이 18년부터 이제 벌써 6년 차에 접어드는데 지금 장이 굉장히 안 좋죠? 물타기 비법, 하락장에서 유일하게 상승하는 코인 찾는 방법 등 구독자님들이 꼭 필요로 하는 중요한 정보만 모아놓은 교육 자료 또한 제가 무료로 알려드리겠습니다. 뭐 금전을 요구하거나 투자를 강요하는 이런 거 일체 전혀 없고요. 그냥 무료로 구독만 해주시면 다 알려드릴 테니 꼭 제 채널을 구독해 주시고 구독 완료라고 문자 보내주시면 제가 드리는 교육 자료로 밈코인 괜찮은 거 하나 직접 찾으신 다음 만원으로 100만원 만들어 보시면 이 얼마나 기분이 좋겠습니까? 그렇죠? 모쪼록 오늘 영상은 여기까지고요. 저는 다음에 더 좋은 영상으로 찾아뵙겠습니다. 시청해주셔서 감사합니다.